భయపడకము, నేను నీకు సహాయము చేసేదనని చెప్పుచు నీ కుడి చేతిని పట్టుకొనుచున్నాను అన్నాడు. భయపడకండి, నీకు నేను సహాయము చేస్తాను. చాలా మంది మనం భయంగా ఉన్నప్పుడు భయపడక అదేం చేస్తుంది భయపడక అని అంటుంటారు. కుక్కను చూసి భయపడితే అదేం చేస్తుంది, బల్లిని చూసి భయపడితే అదేం చేస్తుంది, కప్పను చూసి భయపడితే అదేం చేస్తుంది అని అంటారు. కానీ వాటి భయం ఉండనే ఉంటుంది మనిషి హృదయంలో. అయితే ఇక్కడ ఒక ఆయన మన దేవుడట, మన రక్షకుడట, నేను యెహోవాని అంటున్నాడు. ఆయనేమంటున్నాడు? భయపడుకో, నేను నీకు సహాయము చేస్తాను. సహాయం చేయడం అంటే ఏంటి? ఆ మధ్య నేను ఒక చిన్న పిల్లోడు, వాళ్ళ ఇంట్లో పిల్లోడు, నేను స్నానం చేస్తానికి వెళ్తే నా దగ్గరికి వచ్చాడు, నాకు కూడా స్నానం చేయించు అని. ఆ చిన్న పిల్లోడు, నేను ఇద్దరు స్నానాలు చేస్తాను సరదాగా. వాడు ఉన్నట్టుకుండా తొట్టి మీదకి ఎక్కి కూర్చున్నాడు. నీటి తొట్టి ఉన్నంత తెత్తున తొట్టి, దాని మీద ఎక్కి కూర్చున్నాడు. ఒరే దీని మీదకి ఎందుకు ఎక్కారు, దిగరా, నెత్తిని నీళ్లు పోస్తానంట. నేను దిగడం అంటాడు. మరి దిగరా అని దింపబోతే గడగడగడ వణుకుతున్నాడు. సంగతి ఏంటంటే అదిగో ఆ బెజ్జంలో కప్ప ఉంది. కప్పండి నాకు భయమే. నేను నెమ్మదిగా మళ్ళీ నేను తోటి ఎక్కా. మా ఇద్దరి పరిస్థితి అలాగుంది. మరి భయం, ఒరే అదేం చేయలేవా దిగవా అంటాను. ఆడు నాతో ముందు రోజు ఏం చెప్పాడు, ఈ తోటలో ఈ చెట్టు మీద కోతునుంది, ఒక్క దెబ్బ కొట్టి చంపేసిందని. పాము కనిపించింది, దాన్ని కొట్టి పారేశాను. ఆడు వీరమైన కార్యక్రమాలన్నీ వాడు చిన్నపిల్లడు సరదాగా బడాయికి చెబుతున్నాడు. కానీ ఇప్పుడు చిన్న కప్పని చూసి వాడెక్కాడు, నేను ఎక్కా. దాన్ని చూస్తేనే ఒళ్ళంతా ఓ రకంగా అయిపోద్ది నాకు. మరి సహాయము చేయాలంటే ఏం చేయాలి? ఆడి కప్పకి భయపడినప్పుడు వాడిని ఎత్తి నేను సంఖనం పెట్టుకుని అళ్ళాలి బయటికి. మరి నేనే ఎక్కితే? బాగా గమనించండి. భయపడకు, నేను నీకు సహాయం చేస్తాను, నీ కుడి చేతిని పట్టుకొనొచ్చు ఉన్నాను అన్నాడు. అయ్య బాబాయ్, ఈ సభల మొదటి రోజున, ఈ మొదటి సభలో పాలు పొందిన మీతో ఆయన ఏం చెప్తున్నాడు తెలుసా? నీవు భయపడుతూ ఉంటే ఏ విషయంలోనైనా భయపడొద్దు అంటున్నాడు. భయపడకుండా ఎలా ఉండాలండి బాబు, నాకు సహాయం ఎక్కడి నుంచి వస్తుంది అని నీవనుకుంటే నేను సహాయం చేస్తాను అంటున్నాడు. అంతటితో ఆపట్లేదు. నీ చేతిని నేను పట్టుకొని నిన్ను నడిపిస్తాను. అది ఈ రోజున ఈ సభలలో మీకు వాగ్దానం. ఆమేన్, ప్రైజ్ ది లార్డ్. వాగ్దానం అంటే కొత్త సంవత్సరం రోజు కాగితం రాసేదే వాగ్దానం అనుకుంటున్నారు కొంతమంది పిచ్చోళ్ళు. ఆ కాగితంలో రాసి ఇస్తారే, ప్రింట్ చేసి ఇస్తారే, అదే అనుకుంటున్నారు వాగ్దానం. అలా అనుకోవటం మీ భ్రమ. ప్రభు సన్నిధికి వచ్చినప్పుడల్లా ఆయన తన వాగ్దాన పూర్వకమైనటువంటి వాక్య భాగాల చేత మన జీవితాల్ని నింపుటకు, మన జీవితాల్ని బలపరచుటకు ఆయన సంసిద్ధమై ఉన్నాడు. ప్రతి క్షణము, ప్రతి గంట, ప్రతి రోజు, ప్రతి నెల, ప్రతి సభలలో వాగ్దానముల చేత మీ జీవితాన్ని నింపాలని కోరుకుంటున్నాడు. ఆ కొత్త సంవత్సరంలో వచ్చింది ఈ సంవత్సరానికే అని అనుకోకూడదు. నీ జీవితానికి అంతాను, నీ జీవిత కాలం అంతా ప్రభువు మాట్లాడుతున్న ప్రతి వాక్యము నీ జీవిత కాలం అంతటికి అన్వయిస్తున్న సంగతి వాస్తవం. ఈ రోజున నీవు ఏ స్థితిలో ఇక్కడికి వచ్చావో, దేని కొరకు భయపడుతున్నావో,
ఏ విషయములో నీవు సహాయాన్ని ఆర్థిస్తున్నావో, ఏ విషయములో నీవు పడిపోకుండా నీ చేతిని పట్టుకొని నడిపించాలని కోరుకుంటున్నావో, అది ఎరిగిన మన ప్రభు అయిన యేసుక్రీస్తు క్షుణ్ణంగా ఈ రోజున నీకు వాగ్దానమే చేస్తున్నాడు. భయపడద్దు, నీవు భయపడకు. ఆర్థిక విషయంలో భయపడుతున్నావా? అనారోగ్య విషయంలో భయపడుతున్నావా? ఆశ్రయం విషయంలో భయపడుతున్నావా? నీ పిల్లల జీవితాల విషయం భయపడిపోతున్నావా? వివాహ బంధాల గురించి భయపడుతున్నావా? నీ దాంపత్య జీవితాన్ని గురించి భయపడుతూ గడగడలాడిపోతున్నావా? నీ చుట్టూ శత్రు సమూహాల మధ్యలో నిలబడి అందరినీ చూస్తూ నేనేమైపోతానో, నా కుటుంబం ఏమైపోతుందో, నా భావి జీవితం ఏమవుతుందో అని భయపడుతున్నావా? అదుగో సైన్యములకు అధిపతికి యెహోవా పరాక్రమశాలి నీతో చెప్తున్నాడు, భయపడకు, నేను సహాయము చేసి నీ చేతిని పట్టుకొనుచూ ఉన్నాను. ఆయన ఒకవేళ నీ చేతిని పట్టుకున్న దానికి, నీ చేతిని పట్టుకోకపోతే వదలా వదలా అని ఆయన్ని అంటున్నావా? లేక బాబు, ఇంతకాలం ఎవరెవరో ఈ చేతిని పట్టుకొని జీవితం అంతా శాపంగా మార్చారయ్యా, నీవు పట్టుకుంటే మరి నాకు అంతకంటే ఆదరణ ఏముందని ఆయన చేతికి అప్పచెప్పి విదిలించుకోకుండా, చేతిని విడిపించుకోవడానికి ప్రయత్నం చేయకుండా ఆయన చేతికి పూర్తిగా నీ ఆత్మ, శరీరము, ప్రాణాన్ని అప్పచెప్పుటకు సిద్ధపడుతున్నావా? ఓసారి మా నాన్నగారు మెడ్రాస్ తీసుకెళ్ళాను నన్ను చిన్నప్పుడు. నాకు అప్పుడు సరిగ్గా 7 సంవత్సరాల వయసు. ఆయన నాకేం చూపిస్తారన్నాడు? విమానాలు, ఓడలు, ఓడరేవు, విమానాశ్రయం, లైట్ హౌస్, హైకోర్ట్, మెరీనా బీచ్, పెద్ద పెద్దవి. ఆయన మనసులో పెద్ద పెద్ద విషయాలు నాకు చూపించాలని ప్లాన్ చేసుకొని తీసుకెళ్ళాడు. అయితే మెడ్రాస్లో అడుగు పెట్టిన వెంటనే రేయ్ చేయి గట్టిగా పట్టుకోరా అన్నాడు. ఆయన వేలు గట్టిగా పట్టుకున్నా. వదిలేవంటే చూడన్నాడు. అబ్బాయి నేను ఎందుకు వదులుతున్నానా అన్నాను. పట్టుకున్నా. అలా వెళ్తుంటే ప్లాట్ఫామ్ మీద చిన్నటి లక్క బొమ్మలు ఉన్నాయి. చిన్నటి లక్కవి పాములు, లక్క పాములు. అవి గాలికి ఇట్లా ఊగుతున్నాయి. ఇట్లా ఊగుతున్నాయి, గాలికి స్ప్రింగ్ పెట్టినట్టు ఊగుతున్నాయి. ఎప్పుడైతే ఇట్లా ఊగుతున్నాయో బాగా గమనించి మా నాన్నతో పోతూ ఉన్నవాడిని ఆయన చెయ్యి ఎప్పుడు వదిలేనో నాకు తెలీదు. మొత్తం మీద ఆ ప్లాట్ఫారం మీద ఈ పాములు చూస్తూ కూర్చున్నా. ఆయన జనంలో వెళ్ళిపోయాడు. అరే ఏడీడు, ఈడేడి ఏళ్ళు చూసుకుంటూ ఉంటాడా? తిరిగి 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 కన్నీళ్లు పెట్టుకొని ఓ ప్రక్కన గోడకేసి తల కొట్టుకొని నా కర్మ ఇదంటారు, నా కర్మ, వాడు వదిలింది నాకు తెలియపోయా, వాడు ఎప్పుడు వదిలేడు, ఎక్కడ వదిలేడు, ఏమిటి అని ఓ తిరిగి తిరిగి పిచ్చెక్కిపోయి ఆ తర్వాత మొత్తం మీద జనం కొంచెం తగ్గిన తర్వాత ఆ ప్లాట్ఫామ్ మీద నేను ఎట్లు వాళ్ళలా అదే చూస్తున్నా. గాలికి పోతుంటే మేడ వచ్చి గోమ మీద ఒకటే కొట్టాడు దెబ్బ, ఒకటే దెబ్బ. గోమ గుమ్మనిపోయింది. రాయ్ పడగా చేయి, ఈసారి కానీ ముందు చంపేస్తా నేను, గడగబడా. బుద్ధి ఉందా లేదా? ప్లాట్ఫారం సరికోడు రాదు. ప్లాట్ఫారంలో ఉండి చూస్తాను. నేను ఏం చూపిస్తానన్నా నీకు, నువ్వేం చూస్తున్నావు ఇక్కడ, పడగా గడిగా అన్నాడు. పట్టుకున్నా. మరి ఆ మోరు మార్కెట్ అంటది, దానిలో పోయేసరికి బొట్టకారికి కీస్తే అది బ్రిడ్జీల మీదకి ఎక్కుతుంది, దిగుతుంది, ఓ కొండలు ఎక్కేస్తుంది, దిగేస్తుంది, గిరిగిరి గిరిగిరి బొట్టకారు తిరుగుతా ఉన్నాయి. మరలా మా నాన్నగారు చేయి వదిలేసి ఈ బుడ్డకారు పైకి కిందకి దిగుతుంటే అక్కడ కూర్చొని చూస్తున్న ముద్దుగా. మా నాన్న 4-5 ప్రదర్శనలు చేశాడు ఆ మార్కెట్ చుట్టూ. 4-5 ప్రదక్షిణాలు చేసి చివరికి ఈడు ప్లాట్ఫారం సరుకు, ఈడు బుద్ధి అట్లాంటిది,
ఎక్కడుంటాడో చూద్దామని జనం గుంపుగా ఉండే దగ్గరికి వచ్చి చూస్తే అక్కడున్నా దగ్గరికి వచ్చి అయ్యా అన్నాడు. నాది బుద్ధి తక్కువలే అయ్యా నాది బుద్ధి తక్కువ అన్నాడు. ఏంటి నాన్నగారు, నాది బుద్ధి తక్కువలేవయ్యా అన్నాడు. తర్వాత ఆయన అంటాడు, ఏలు పట్టుకో నిన్ను అనకపోతే నీ చెయ్యి నేను పట్టుకుంటే సరిపోయేది కదా. చూశారండి, సింపుల్. నేను ప్లాట్ఫారం మనిషిని నీకు తెలుసు కదా. ఏది కనబడితే దాని మీద ఆకర్షణ నా కళ్ళకు వచ్చేస్తుంది కదా. ఏం మైండ్ చెడిపోయినాను కదా నేను. ఏమండి, ఏ చెత్త కనబడినా, ఏది అందంగా కనబడినా, ఏది రంగుగా కనబడినా, ఏది తినాలనిపించినా, ఇక మనిషిని కదండి, చిన్నపిల్లోని కదండి, కోతి ఏషియాలు ఎక్కువ ఉంటాయి కదండి, ప్లాస్టివారం సరుకు కదండి. నేనేమన్నా పైనుంచి ఊడిపడ్డవాడినా కాదు కదా. నా వ్యవహారము, నా సంగతి, నా పద్ధతులన్నీ తెలిసి కూడా ఏలు పట్టుకో అనకపోతే ఏమైంది? నా చేయి పట్టుకుంటే సరిపోయేది కదా. నాది బుద్ధి తక్కువయ్యా అన్నాడు. మా నాన్నగారు ఒప్పుకున్నాడు, ఆయన బుద్ధి లేని పని ఒప్పుకున్నాడు. ఇక నా చెయ్యి పట్టుకున్నాడు, ఇక సాయంత్రం దాకా వదల్లా. అది ఎట్లా పట్టుకున్నాడు, చెయ్యి కందిపోయింది ఎర్రగా. ఇస్తానే ఉన్నాడు, కీస్తానే ఉన్నాడు. నేను ఇడు తిరిగినా కీస్తాడు, అడు తిరిగినా కీస్తానే ఉన్నాడు. చెయ్యి ఎర్రగా కందిపోయింది. మంట పుట్టి, నాయుడు ఏంటిదా అంటే, ఏమిలే నిన్ను చూపిస్తానన్ననే అవే చూడాలి నువ్వు. ఇంక పెచ్చవన్నీ చూడకూడదు. ప్లాట్ఫారం చదువుకులు కాదురా నువ్వు చూడాల్సింది, నేను చూపిస్తాను నీకురా అన్నాడు. ఆ ఏరోప్లేన్ దగ్గరికి తీసుకుపోయాడు. ఏరోప్లేన్లు చూడరా అన్నాడు. ఎక్కడ కనబడుతున్నాయి నాకా అన్నా. భుజాల మీదకి ఎక్కించుకొని నన్ను ఆ గోడకు బెజ్జం ఉంది ఒకటి, ఆ బెజ్జం కనబడుతుందా, కనబడుతుందా? కనబడుతుందా. మరి కదిలిందా? పాపం ఆయనకేమో కనబడట్లేదు, నాకు కనబడుతుంది. ఆ బెజ్జంలో ఆయన భుజాల మీదకి ఎక్కి కూర్చున్నా. ఆయన జుట్టు గట్టిగా పట్టుకుని బెజ్జంలో చూస్తుంటే ఏరోప్లేన్లు కనబడుతుంది, దిగటం ఎక్కడం. నా ప్రియమైన సహోదరులను ఒకసారి ఆలోచించండి. నన్ను కన్న తల్లికి, తండ్రికి నాకు పెద్ద పెద్ద సంగతులు చూపించాలని ఆయన మనసులో ఉంటే, మనల్ని సృష్టించిన దేవునికి, పరలోకపు తండ్రికి ఆయనకి ఎన్ని ఆలోచనలు ఉంటాయి మనల్ని గురించి. కానీ పిచ్చ వేషాలు వేస్తా, సినిమాలు చూడు తిరుగుతా, ప్యాకాడి దగ్గరికి వెళ్తా, బ్రాందీ షాపులు, సారాయి కొట్లు దగ్గర తిరుగుతా, ఆ కొంప చుట్టూ ఈ కొంప చుట్టూ ఊరికే తిరుగుతున్నాం అనుకో, లేనిపోని జబ్బులు తెచ్చిపెట్టుకుంటున్నాం అనుకో, ఆయన చూస్తూ ఊరుకుంటాడండి. అందుకని ఇలాంటి సభలు పెట్టించి, ఇలాంటి వేసవిలో భయంకరమైన ప్రయాసంతో ఇలాంటి ఏర్పాట్లన్నీ ఆయన చేయించి మిమ్మల్ని చల్లటి పూట ఇక్కడ తీసుకొచ్చి కూర్చోబెట్టి మీతో ఈ మాట చెప్తున్నాడు. ఏ మాట తెలిసినా, ఇదిగో నేను మీ పరలోకపు తండ్రిని, మీ చేతిని పట్టుకునేవాణ్ణి. మిమ్మల్ని నన్ను పట్టుకోమని అనను, మీ చేతిని నేను పట్టుకుంటాను, నీకు సహాయం చేస్తాను, నువ్వు భయపడాల్సిన అక్కర లేదు అని ఈ ప్రశాంత వాతావరణంలో ఆయన వాగ్దానాన్ని నీకు చెప్తున్నాడు.